ও টুনি, টুনি, বইনর লাঠিটা দেবে। আর আমার সই অইছে না নি বে? জানি না গো সোনা, তোমার সই। প্রত্যেকদিন খালি সই, সই। লাঠিটা দিও। টুনি নি বে? না, আমি সই। সই? তুই আইছস? আমার বইনে নানি আমারে লাঠিটা দেখো, বইনে ইটা আমারে দিয়া দিছে। আচ্ছা, ইতা দুঃখ করিও না। তুই তো কইরে গো বইন দুঃখ। তোর লাখান একটা বইন যদি আমার ঘরো থাকতো, তে মনে হয় তোর লাখান ওলা খিয়াল রাখলো নে আমার। আচ্ছা, কান্দিও না, এখন চলো, দুঃখে বাইরে পাশে গিয়ে যাও। চলো, লইয়া যাই। আট, যাই। ও আইছইন তোর সই, যাও লইয়া। সই, ইটা হুনিয়া মনো কিচ্ছু লইস না। আয় আমরা যাই। যাই যেতা কিছু মনে করেন না। বাবা সই। ইগু কিতা বে? রূপা, দেখিয়া আস না। আরে বইন, তুই কইলে দেখিয়া আটতাম। আমি কিতা চউখে দেখি? আচ্ছা, এখন মাথা নিচে দিকে আয়। সই, উষা নিজর বেটা, ইটা কিতা বে? কই লইয়া যা? কেনে বে, চিনি পাই নি। ইনো উবাই রইলে কেনে বে বইন? অনু দুঃখী ভাই। এই যে তুমি তাইলে কথা কও, আমি যাই। পরে গেলি না। ওকে, সরি। জানো নি, যে উষা নিচা জাগা মুখা লইয়া আইছে, তাই কয় ইটা বুঝি সিঁড়ি। সিঁড়ি কিতা? সিঁড়ি, সিঁড়ি। আমি হুনছি হাশরর সিঁড়ি থাকে। না, ই এক জোর সিঁড়ি বাদি লইয়া আইছে। ও, হুনছি মানুষে পার করে যায় সিঁড়ি। আমার জীবনে এটা দেখ। দেখবায়, যদি আল্লাহ বাঁচাইয়া রাখে। আর আমি যদি জীবিত থাকি, তো ইনশাআল্লাহ তোমারে চোখ ভালা করি একবার দেখাই। দুঃখী ভাই, আমার মনো বড় দুঃখ। তুমি তো কইরায় আমি কান্দিতাম না। আমার ঘরর মাঝে আমার মা, বাপ, ভাই, বইন কেউ আমারে ভালা পায় না। আমি অন্ধ কেনে অইলাম, আল্লাহ, তুমি আমারে কেনে অন্ধ দিলে? তুমি কান্দিও না, আমি জীবিত থাকতে তোমার সম্পূর্ণ সব আশা পুরা করি দিব। তুমি কান্দিও না, মা, কি কান্দিও না। দুঃখী ভাই, আমি কান্দিরাম। গাঁওর মাইনষে দেখলে মান সম্মান লইয়া টান পড়বো। আমার সই কই গেল? সই! আমি অনু আছি, সই গেছি না। সই! আমি অনু আছি, গেছি না। ইয়ো, আয় আমরা যাইগি। জিও, দুঃখী ভাই, দুঃখী ভাই, আমি যাইগি, হ্যাঁ? আচ্ছা, যাও পাখি। আচ্ছা, আচ্ছা। আচ্ছা। বস, আপনার কথায় তো চুল ফালাই দিছি। কিলান অইছে বস? আমি জানি তুই আমার লাগিন সবতা করতে পারস। উবা, আগে দেখিলাই তোর মাথার ডুলিগু ঠিক আছে নি। মোটামুটি লাগে ঠিক আছে। বস, কুনু তো দাম দেও না কই থাকি। ধান্দা বুলি অয় না। হুন, আমরা যে বায়দি যাই, মনো করিস, পকেটো মাল ঢুকাইয়া ছাড়ি, বুঝছস নি? আর ধান্দা ছাড়া বাড়িত আমরা যাই না। কিতা কস বে? বস, আপনে এটা পিনতেন। Thank you. তোর লাখান মানুষ আছে করি তো আমার এত আরাম, এত সেবা। Thank you. চল। কিতা লুকাইলায় পিছেদি? কিচ্ছু না। কিচ্ছু নাই, এমনে দেখলাম কিছু লুকাইলায়। না, কিচ্ছু নাই তো। দেখি কিতা লুকাইছো পিছেদি? ওই গো মোবাইল। ও লন্ডন থাকি আমার বন্ধুর বউয়ে ফোন দিছিল, মাতিলাম। ও, বন্ধুর বউয়ে ফোন দিছিল না, কেউ ফোন দিছিল না, আমারে দেখিয়া লুকাইলায়। তে বন্ধুর বউয়ে যদি ফোন দিয়া থাকইন তে তো আমারে দেখাও। না, তুমি আমার প্রেমিকা। তোমার তো আমি বন্ধুর বউর লগে মাতমু কিলা, তুমি আইচ্ছা আমি রাখি দিছি। লুকাই লুকাই মাতিলায়, আর আবার আমারে প্রেমিকা কইলায়। না, তোমারে না আমি কদিন বাদে বিয়া করমু, তুমি আমার বউ অইবা, এটা আমি রাখি দিছি। সব কথা তাইন আমারে বিয়া আচ্ছা, যাও গি, আমার তাড়া আছে, আমি বাজারো যাইতাম একটু। বুঝছো নি? তোর মাথাত দেখি চুল উঠে না, ঘটনা কিতা? বস, আমি তো ডেইলি একবার ফালাই। মজার ঘটনা, ডেইলি বুলি হে একবার চুল ফালায়। বেক্কল ইগু। মানষে চুলর লাগি কত আফসোস করে, ইগু বেক্কল। সমস্যা নাই, ঢুল বাজাইলে ভাই খারাপ লাগবো। শোনা বন্ধু, তুই আমারে করলি দেওয়ানা, দিলে তো জানে না, মনে তো বুঝে না, দিলে তো জানে না, মনে তো বুঝে না। থাম। বস, আপনার পাখি আইছে। বাদ দে গান, পাখি যখন আইছইন, কিছু মুলাকাত করিলাই। উঠি যা। সই, ইনো উবাইলে কেনে? এই যে মৃতর কপাল ভালো, পাখি মিয়ার নজর পইরাছে। আজকে মনের হেডকোয়ার্টারে তোরে দেইখা নিশা লাইগাছে। সই, আয় আমরা ইথেকি যাইগি। হুন, যাওয়ার আগে কিছু কথা হুন। তুই কত সুন্দর ফুড়ি, বুঝছস নি? আর কত চেরা, ঠিক নি? কত গড়ন গানো সুন্দর, রে, দেখলে বাক্কা মায়া লাগে। এই হুন, মুখ সামলাইয়া মাত। মুখ তো আমার যায়গি, প্লাস্টিকের মুখ, যেবায়দি মনে চায়, ইবায়দি যায়গি। হুন, গ্রামের মাঝে আমরা অত স্মার্ট ফুয়াইন থাকতে, তুই কেনে এই আতুরিগুর লগে লগ ধরছস? আতুর নায়, হে বালা আছে, তোর থাকি। তুই তো রাস্তাঘাটর শয়তান। বুঝছি, আতুরে আতুরে মিলি গেছে। ওই যে মানষে একটা কথা কয় না নি, কবুতরের পাখি জোড়া জোড়া মিলি গেছে। হুন, লাস্ট কথা কইয়া দেই, ইগুর লগ ছাড়, বুঝছস নি? ইগু প্রতিবন্ধী, আর আমরার লগ ধর। তুই অন্ধ, তাতে কিতা অইছে বে? হ্যাঁ। সই, আয় ইন থাকি যাইগি। শয়তান অকলর কান্দাত দি। যাগি। এরে, বাদে পস্তাইবে। পাখি মিয়া কিতা কইছিলাম। চল। সই, ও শয়তান ফুয়াগুইন্তে কিতা বে লেংড়া কইলা? না, বুঝছস না, ইতা তো মজা করছইন, তোরে যে বালা পায় হে, ও দাদা আন্তাজি কইবো আর কি। সই, আমি দুঃখী শাইনরে খুব বালা পাই। হেও তো তোরে বালা পায়, মন পায়। হাছা কইরে নি? হাছা না তো মিছা। তে আয়, আমরা যাই। শয়তান ফুয়াইন্তর লাগি রাস্তাঘাটো আটা যায় না। হে জল্টু, বল্টু গুরে যে টেকা দিয়া পাঠাইলাম মালের লাগি, এর তো কুনু খবর নাই। বস, ইক্কা মনে কয় টেকা লইয়া ভাগি গেছে। মনে হয় ভাগি গেছে। মনে কয় ভাগি গেছে, তে ভাগিয়া কই যাইব? চল, ইগুরে ধরমু। চলো, চলো। আসসালামু আলাইকুম স্যার। কিতা বা ফাঁকি মিয়া? আমি তো সবতাউ দেখলাম বা। অন্ধ ফুড়ি গুতারে লইয়া তুমি তাইন অলা টিটকারি করলা। ইবা মাইর লাগাই দিরা প্রতিবন্ধী বারোটা। ইটা ঠিক নি বা? হুনউক্কা স্যার, ইগু আপনার ক্লাস না, ইগু আমরার ক্লাস। ইগু ফাঁকি মিয়ার গুন্ডামি, আপনার স্কুলো আপনার মাস্টারি, আর আমার গুন্ডামি সবখানো। বুঝছি বা, তারপরেও তো তাইন বুঝতায় বা, তুমি এলাকার একজন মানুষ। ইলা যদি রাস্তাঘাটে ঘুরিতে টিটকারি করো, ইটা পাইতো নায় বা। আপনে আপনার যাউক্কা, ফাঁকি মিয়ার লগে গুন্ডামি দেখাইলাম নাই, যাউক্কা। আচ্ছা, তুমি তারপরে ভালো করে। ইগু স্কুল নায়। উবাই রইলে কেনে সই? ও সই। আচ্ছা, তে তুমি তাইন কথা কও, আমি যাই। তুমি তাইন কে বে? ও নু, দুঃখী শাহিন ভাই। কথা কও। শাহিন ভাই। কিনি? অত লেট হলো কেন আইতে? জানো নি, আজকে স্কুলো দেখছি প্রতিবন্ধী ভাতা কিতা দের, বুঝছো নি? ও, আচ্ছা, যা ফালাও, ইতা আমি চিনি না। ও যে আমরা দুইজনে নানি রাস্তাঘাটে চলাফেরা করি, ইতা মাইনষে দেখছইন। দেখিয়া বাড়িত মাত কথা মাতছইন করি, আমার লাগি খুব বড় একটা সমস্যা অইছে। ইতা যে করতাম। ইয়াল্লা, ফাক্কি বুঝিল নি বে, আমি যে প্রতিবন্ধী। ইয়াল্লা। এই দুঃখী ভাই, দুঃখী ভাই। মাতো না মানে কিতা অইছে? ও, ওই, ওই, বুঝছি, বুঝছি। আচ্ছা, তোমারে প্রতিবন্ধী ভাতা লাগতো না, তোমারে বালা করতে আমি যত টেকা যায়, তোমার এই দুইটা চোখ আমি বালা করবো। করিয়া তোমারে আমি প্রতিবন্ধী দেখাইমু, সুন্দর দেখাইমু, দেখাইয়া তোমারে আমি বিয়া করি আমার ঘরো বউ করিয়া লইয়া যাইমু। দুঃখী ভাই, এমন একটা কথা কইছো, প্রতিবন্ধী ভাতা দের হুনিয়া মনো বড় খুশি পাইছিলাম। আমার বাপ মা গিয়া স্কুলো মাতছইন না করিয়া আমারে ভাতাটা দিল না, আর নাইলে তো ঠিকউ আমি আনো দেব। তুমি অত টেকা কই পাইবা? আমি এই ব্যবস্থা করবো, তুমি চিন্তা করিও না, তোমার চোখ আমি দুইটা বালা করবো। আমার সই গেছে গিয়া। দুঃখী ভাই, আমি যাইগি। আচ্ছা, আচ্ছা, যাও। আমার একলা একলা যাওয়া লাগবো। আচ্ছা। শরীরটাও আমার বেশি ভালা না। যাইতে পারবায় নি? যাইতাম পারবো না নি, অন্ধ অইলে কিতা অইবো? আমি সবটা পারি। তে যাইগি, কালকে প্রতিবন্ধী ভাতা পাইমু, আমার ফাক্কিরে বালা করবো। যাইগি। এ সই। জি ভাই। ও ভাই। সই, অনো বও। ভাইর কান্দাত। আর ফাক্কি কানো? তাই তো বাড়িত। আমি যাইতাম পারি না, তাইর ভাইরে ডরাইয়া, তাইর বাড়িত যাই না। তো টেকাগুন তাইরে দিয়া কইবে, তাইর চকুর চিকিৎসা করার লাগি, আমি তাইরে দিছি, ও টেকাগুন দিয়া। তোমাকে চাই আমি আরো কাছে, তোমাকে বলার আরো কথা আছে, তোমাকে চাই আমি আরো কাছে, তোমাকে বলার আরো কথা আছে। আমি বলতে পারি না মুখে, তবা তবা, কি যে শরম এলো উহু আহা, কি যে শরম এলো উহু আহা। আমার পাখি ভালা অই যিবো রে, আমার পাখি ভালা অই যিবো। সই, সই। কিতা অইছে? খালি সই সই। আমার চকুত লাগে না নি? তোমারে তো প্রতিদিন দেখা না, আমার সই লাগে দেখা। ও যাও, সই ঘরো আছইন, যাও। সই, সই, সই ঘরো নি বে? সই। ওই, ঘরো। কিতা করো? কিতা বে বইন? না, বালা নি? আমার শরীরটা কিতা করের, এর লাগি হুতি রইছি। ও, বালা নি তে? বেশি বালা নায় রে। কিছু খাইছো নি? খাইছলাম, ও বইনে গিয়া দিছিল চাইরটা ভাত। আমারে দুঃখী ভাইয়ে পাঠাইছে। দুঃখী ভাইয়ে? কিতার লাগি বে? তাইন কিছু টেকা দিছলা তোমার চউখর চিকিৎসার লাগি। ও, টেকা, ও, আইয়া, কইছলা। তুই পাইছস নি? ও, পাইছি। উবা গো বইন, উবা। কই, টেকা কই? টেকা আছে আমার ঠাই। ও, দে, আমারে দে। ও, এই নাও। আচ্ছা। আর কিছু কইছে নি আমার কথা? না, কইছইন তুমি বালা একটা ডাক্তার দেখাইয়া চিকিৎসা করাইতে। আচ্ছা। আচ্ছা, তে আর এখন আমি যাই। যাইতে কি গো বইন, আমি তো আর চউখে দেখি না, তোরে যে কিছু খাওয়াইতাম। না, খাওয়াইন লাগতো না, আমি এখন যাই। আচ্ছা। আচ্ছা, বালা থাকিও তে। আচ্ছা। টুনি, টুনি। জি। হবায় আয় গো বইন, হবায় আয়। হবায় আয়। দিও, আফা নানি, দিও, কিতা অউ যে দুঃখী শাইন ভাই যে গান গাইন, তাইন আমারে টেকা দিছইন তোর। কিতা করতাম? ও টেকা অগুন রাখবে, কাইল আমরা দুইও বইন নানি আব্বা আম্মারে না জানাইয়া, বাইরে হুনাইস না, কাইলকে দুইও বইন ডাক্তারো যাইমু নে। আচ্ছা, আচ্ছা। চিন্তা করিও না, বইন আছে না নি? আচ্ছা। বইন ডাক্তারো লইয়া যাইমু। আর আচ্ছা। মার্কেট করবো, বুঝছেন? আচ্ছা। আমারে সুন্দর সুন্দর কাপড় লইয়া দিবে। আচ্ছা। আচ্ছা। হ্যাঁ, দুনিয়ার মানুষ স্বার্থ, টেকা পাইয়া বইনে কি কর, মার্কেট কর। ও আল্লাহ, টেকা পয়সা পাইয়া মানষে দুনিয়াত সব চিনে। মানষে মন বুঝলো না, টেকা চিনে। আল্লাহ, শরীরে কিতা করবে? ও পাখি, ভাই আও। ভালা আছো? আমারে কইরা নি? ওই তোমারে কইরাম তো। কিতা কইতাছেন? ফট করে কইলেন, যাইতাম গি, আমার কাম আছে। তো তার মধ্যে উড়া ধরা করো কেনে, বাক্কা কয়দিনে দেখলাম। বাক্কা কয়দিনে? আপনে কে? আর ই এলাকাত নতুন দেখলাম। ও, চিনছো না, আমি সত্তা। ও, আমরা মেম্বার চাচার ফুয়া না নি? আমি হুনছি আপনার নাম, কিন্তু আমি একটু ব্যস্ত আছলাম, গতিকে আপনার লগে দেখা করতাম পারছি না। আর এখন যাইগি, আমার আব্বায় খুব চিন্তা করে ঘরো। বাবা মা ঘরো তো, না গেলে গাইলাগাইলি করবা। একটু সময় উবা অইতে, তোমারে না আমার যে ভালা লাগে। এই ফাঁকি আসি দিছে, তাইলে মনে হয় আমারে ভালা পাইছে। যাও, কাইল দেখা যাউক কিছু। আমি তো রাত ছাড়িয়া আর থাকবো না। বুঝছস নি কথা? আমার এত আনন্দ লাগে। আমি তোরে কিলা বুঝাইতাম? দোয়া করিস। এ পাখি, বাবা। তুমি কারে পাখি কইয়া ডাকছো? তোরে। অত বড় সাহস, তুমি আমারে তুই করি মাতাইরে। তুই আমারে চিনতে জানি? আপনারে আমি চিনি না, আপনে কে? আমি দুঃখী শাহীন। দেখছেন শহীদ, রাস্তাঘাটে যে পয়েন্টে ডিস্টার্ব দে। আর শহীদ, আমরা যাইগি। আর কোনো সময় আমার রাস্তাঘাটে আপনে ডিস্টার্ব দিবা না। দেইন যদি, তে দেখিয়া লইবা। তোমার কপালো যদি ওলা থাকে আর। কপালো নাই। আমার ভাগ্য। ইয়া আল্লাহ, আমি যার লাগি অতটুকু করলাম, এ আইজ আমারে চিনলো না। এর বিচার করিও, তুমি বিচার করিও। ইয়া আল্লাহ, তুমি বিচার করিও। তুমি বিচার করিও। ইয়া আল্লাহ, মেঘ না চাইতে বৃষ্টি। ই কথা কইয়া শরম দিলাইলা। মানে? আইজ কাইলকে কইমু নি। আর আপনারে আমারও খুব ভালা লাগছে। আর এখন আমি যাই। ইয়া আল্লাহ। এ পাখি উবা, উবা, পাখি উবা। ইয়া আল্লাহ, পাখি, তুমি আমারে থুইয়া আইছো নি? তুমি কই যাইবায় আমারে থুইয়া? তুমি নামে পাখি অইলে উড়াল দেওয়ার পাখির লাখান উড়িয়া যাইতায় পারতায় না। যাও, তুমি কিতা তে কিতা মাতো জানি। তুমি আমার খাঁচাত বন্দি থাকবায়। ঠিক না নি? যা, তুমি খালি শয়তানি করো আমার লগে। কেনে? আচ্ছা, তুমি আমারে বিয়া করবায় কেনে, কও চাই? বিয়া? তুমি রাজি থাকলে কাইলে করিলিমু। ও, এর মানে বুঝা যার ঘরর দুয়ারো উবা সব। আমি কইলে আইবা। ইখান তো আমি হাছাউ কইছি। আচ্ছা, চলো। আমরা দুইজন এখন বাড়িত যাই। চলো। দেখছত নি, সারা আমার। কিতা রে আক্কেল আলী, কাম চলে নি ঠিক মতে? জি বস, আমি আক্কেল আলী, কামো নাই তালি মালি, করি না আমি ফাঁকি সাকি। জানি, তুই যে কুনু ফাঁকি দেস না, বুঝছস নি? তারপরও কিছুটা মনে সন্দেহ অয়। আর ফাঁকি দিলে তো জানোস, মাস শেষে কিতা অইবো? বেতন তো পাইতা নায়। তে ঠিক আছে, কাম কর, চল। আইও। চলো যাই গি আমরা, নামো, নামো, নামো। ও তো, ও তো। উবা, উবা, আমি জুতা লামাই। নামো। তোমার প্রেমের জ্বালা রে বন্ধু, করলায় অবহেলা কেন ছাড়িয়া গেলায়? নিষ্ঠুর বন্ধু চইলা গেল, আমার দুঃখ বুঝলো না। নিষ্ঠুর বন্ধু চইলা গেল, আমার দুঃখ বুঝলো না। তোমার সুখের চিন্তা করলা পাখি, আমার দুঃখ বুঝলায় না। কিতা অইলো পাখি? আখতা তোমার শরীরে দি কইলা দেখা করার কথা। মাতিও না, আমার নানি খালা সারা শরীরত জ্বলে। কিতা কইতাম তোমারে, এর লাগি দেখানি লইছি। জানি না আমার কোন সময় কিতা অয়। আচ্ছা, তুমি ইতা চিন্তা করিও না, কিচ্ছু অইতো না। আচ্ছা, আমি যাইগি, কালকে দেখা করমু নে। আচ্ছা, যাও, কাইল দেখা অইবো নে। আচ্ছা। বাড়িত যাইতে পারবায় নি বাড়ি? যাইমু নে কুনু রকম। তুমি যাওগি। তে যাও, আল্লাহ ভরসা। তুমি যাওগি। আল্লাহ গো আল্লাহ, ও আল্লাহ গো, আমি আর ইলা বাঁচতাম চাইরাম না গো, আমারে দুনিয়া থাকি। ও আল্লাহ গো, ও মাই গো, আল্লাহ, আমারে মরণ দেও, আল্লাহ, আমারে মরণ দেও গো, আমারে মরণ দেও। আল্লাহ, আল্লাহ, আমি দুনিয়াত আর থাকতাম চাইরাম না। আল্লাহ, তুমার চকুত আমারে লাগে না রে, আমারে কেউ ভালা পায় না, মায়া না আমার। আমি কুন পাপ করছিলাম আল্লাহ, আমি জানি না, আল্লাহ গো। ও টুনি গো। কিতা? ও বইন, আমারে এক গ্লাস পানি দে বইন। আমারে এক গ্লাস পানি দে। ধর, ধর। এই গন্ধ করে। ও বইন। এক গ্লাস পানি বইনে দিল না, বুঝতাম আল্লাহ, আল্লাহ। কি পানি খাওয়ার, বিষ খাওয়ার আমার মামুন। মোবাইলটা কই রাখলা যে? কুনানো রাখলা মোবাইল? মাসুম নি বে ভাই? ও ভাই। হ, কিতা? ও ভাই, বইন মনে হয় বাঁচতাম না বে। এই যে মোবাইলটা দিয়া শাইন ভাইরে একটা দূর, দূর। তোর কথা খাই করে গন্ধ রে। ও আল্লাহ, আমার ভাই আমারে উটকাইলো, আল্লাহ। আল্লাহ। পাখি, পাখি। শাইন ভাই, শাইন ভাই, তুমি আইছো নি? তোমার খবর নিয়া আইলাম। শাইন ভাই, আমি বাঁচতাম নায়, আমি মরি যাইমু। না, আমি তোমারে মরতে দিতাম না। শাইন ভাই, তুমি আমারে মাফ করি দিও। না, আমি জীবিত থাকতে তোমারে মরতে আমি না বুঝি অনেক ভুল করছি তোমার লগে। অনেক ভুল করছি, আমারে মাফ করি দিও। না, না, তুমি মরতায় না, আমি জীবিত থাকতে তোমারে আমি বাঁচাইয়া রাখমু, তোমারে মরতে দিতাম না। শাইন ভাই, আমি তোমার কুলখানো মাথা রাখিয়া যদি মরতাম পারি, দুঃখ নাই। আমারে তোমার একটুখানো জাগা দাও। তোমারে মরতে দিতাম না। আমারে মা। ইয়া আল্লাহ, তুমি আমার পাখি, তুমি Thank you.